Om Namo Venkatesaya. Adhyatmika Viseshalaku Swagatam. Munduga Pradhanamsalu. Vaibhavanga Sri Subramanya Swami Vari Kalyanotsavam. Harum Hara Smaranato Marmogina Tirupati Kapilatirtham. Tiruchi Sevalo Govinda Raja Swami Abhaya Pradhanam. Tirupatilo Manavala Mahamuni Tirunakshatrotsavalu Parisamaptam. Vijayawada Indrakiladripai Saraswati Yagam. Kanaka Durgamma Sannidhilo Moola Nakshatrotsavam. Sarva Subhalanu Ninduka Prasadinche Ekadantudi Puratana Divya Dhamam. Visakha Sagara Tiramlo Nelavaina Chandra Pratishthita Sri Bellam Ganapati Devalayam. Pratyeka Kathanam. Prasiddha Saiva Kshetranga Virachilutunna Tirupatiloni Sri Kapileswara Swamivari Alayamlo Sri Subramanya Swamivari Kalyanotsavam Netra Parvanga Jarigindi Alayamlo Jarugutunna Kartika Masa Vishesha Puja Homa Mahotsavallo Bhaganga Subramanya Swami Homam Rendu Rojula Patu Shastroktanga Nirvahincharu Indulo Bhaganga Budhavaram Sayantram Alaya Pranganamloni Yagasalalo Sakala Abharana Pushpa Sobhitanga Alankarinchina Valli Devasena Sameta Sri Subramanya Swamivari Nikoluvadichi Mela Talalu Mangala Vaidyala Naduma, Saivagama Sastra Prakaranga, Kartikeyuni Kalyana Kratavanu Nirvahincharu, Bhaktulu Swami Vari Kalyanani Vikshinchi, Harum Hara Namasmaranto Pulakincharu. Tirupatiloni Sri Govindaraja Swami Vari Alayamlo, Manavala Mahamuni Tirunakshatrotsavalu, Ghananga Mugisayi. Ee nela 16va tedi nunchi prarambhamaina Manavala Mahamuni Tirunakshatrotsavalu, 10 rojulu patu jarigayi. Chivari rojaina Budhavaram, Sri Govindaraja Swami Varu, Manavala Mahamuni Tiruchi Sevalo, Bhaktulaku Darsanamicharu. Sakala Abharana Bhushitulanu Chesina, Sri Devi Bhudevi Sameta, Sri Govindaraja Swami Varini Tiruchipai Venchepu Chesi, Mela Talalu, Mangala Vaidyala Naduma, Urekimpu Manavala Mahamuni Sannidhilo Kolavadicharu Akada Manavala Mahamuni Utsavamurtini Maro Pallakipai Kolavadicharu TTD Pedajiyangaru Chinnajiyangaru Acharya Purushulu Sri Vaishnavala Adhvaryamlo Edurkolu Utsavam Jarigindi Anantaram Tirumala Nunchi Urekimpuga Vachina Srivari Prasadalanu Manavala Mahamuniki Samarpinchi Mahamangala Haratulicharu Apai Sri Devi Bhudevi Sameta Sri Govindaraja Swamivaru Abhimukhanga Manavala Mahamuni Ververu Tiruchulalo ఆలయ మాడ వీధుల్లో ఊరేగుతూ భక్తుల కర్పూర హారతులు అందుకున్నారు విజయవాడ ఇంద్రకీలాద్రిపై కొలువైన శ్రీ కనకదుర్గమ్మ ఆలయం మూల నక్షత్రోత్సవంతో ఆధ్యాత్మిక పరిమళాలను వెదజల్లింది ఇచ్ఛాశక్తి జ్ఞానశక్తి ప్రదాయిని చదువుల తల్లి శ్రీ సరస్వతి దేవి అమ్మవారి జన్మ నక్షత్రాన్ని పురస్కరించుకుని ఆలయంలో సరస్వతి హోమాన్ని నిర్వహించారు అమ్మవారికి ప్రత్యేక పూజలు నిర్వహించాక ఋత్వికులు వేదమంత్రోచ్చారణల నడుమ సరస్వతి యాగం జరిపారు విద్యార్థినులు యాగంలో పాల్గొని చదువుల తల్లి ఆశీస్సులు అందుకున్నారు నవంబర్ 15వ తేదీ నుంచి ప్రారంభం కానున్న తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి కార్తీక బ్రహ్మోత్సవాలను పురస్కరించుకుని భక్తుల భద్రతా సౌకర్యాలపై బుధవారం టీటీడీ ముఖ్య నిఘా భద్రతాధికారి ఆకే రవికృష్ణ సమీక్ష నిర్వహించారు తిరుపతిలోని టీటీడీ ఏడీ బిల్డింగ్లో తన కార్యాలయంలో జరిగిన ఈ సమావేశంలో ఆయన మాట్లాడుతూ తిరుచానూరులో అమ్మవారి వాహన సేవలను భక్తులు ప్రశాంతంగా వీక్షించేలా చర్యలు తీసుకోవాలని ఆదేశించారు అలాగే కార్తీక మాసం భక్తుల రద్దీ దృష్ట్యా టీటీడీ అనుబంధ సేవ క్షేత్రాలలో కట్టుదిట్టమైన భద్రతా ఏర్పాట్లు కల్పించాలని అధికారులకు దిశానిర్దేశం చేశారు విజిలెన్స్ అండ్ సెక్యూరిటీ విభాగం సమీక్ష సమావేశంలో వచ్చే నెలలో రాబోతున్న ముఖ్యమైన విషయాలను చర్చించడం జరిగింది ప్రత్యేకంగా వచ్చే నెలలో నవంబర్ 15 నుంచి 23 వరకు జరగబోయే తిరుచానూరు బ్రహ్మోత్సవాలకు సంబంధించి అన్ని రకాల జాగ్రత్తలు తీసుకోవాలని అధికారులకు ఆదేశించడం జరిగింది అదేవిధంగా కార్తీక మాసం సంబంధించి కపిల తీర్థం ఆలయంలో జరగబోయే రద్దీ గురించి వాటి గురించి అదేవిధంగా కొండ మీద కొత్తగా రాబోతున్న అధునాతనమైన కెమెరాస్ గురించి మాడవీధిలో ఎక్స్టెన్షన్ గురించి ఇవ్వగారు ఇచ్చిన సూచనలు సలహాల మేరకు చేయాల్సిన పనుల గురించి ఇన్స్పిరేషన్స్ గురించి అన్నిటి గురించి చర్చించడం జరిగింది అదేవిధంగా భవిష్యత్తులోని తిరుమల భద్రత మరింత పెంచడం కోసం అన్ని రకాల జాగ్రత్తలు తీసుకుంటున్నాం
Nelluru Jilla, Naidu Petalo Nelavaina, Sri Shanmukha Subramanya Swami Vari Alayam, Adhyatmika Kantulanu, Bhaktulapai Divyanga Prasarinchindi, Runa Vimukti Pradata, Sri Subramanya Swami Variki Nirvahinchina, Laksha Rudraksha Pujalo, Bhaktulu Adhyatmika Paravasyanni Pondaru, Alaya Varshikotsavallo Bhaganga, Laksha Rudrarchana Nirvahincharu, Swami Varini, Varnamaya Pushpa Sobhitanga Alankarinchi, Vedikapai Kolavudicharu, Swami Vari Mundu, Aseshanga Bhaktulu Barulu Tiri, Archakula Suchanala Mera. Astrutarala Sahitanga, Laksha Rudrachanalo, Palguni, Punitulayaro Visak Mahanagramlo Nelavaina, Sri Lakshmi Ganapati Alayamlo, Abhishekotsavam, Naina Manoharanga Jaragindi, Vigna Rajadhipati, Sri Vinayaka Swami Variki, Archakulu, Panchamrutalu, Parimala Dravyalato, Abhishekam Chesaru, Tarvata, Sakala Pushpalato, Sarvanga Sundaranga Alankarinchi, Nivedanalu, Haratulu, Samarpincharu, Kartika Masana, Parvati Nandanani Sevalo, Bhaktulu, Dhanyulayaro. Anantapuram Jilla, Tadipatri Patanam, Chintachettu Nunchi, Swayambhuga Nelavaina, Puratana Sri Chintala Venkateramana Swami Vari Alayamlo, Kartika Masotsavalu, Kannula Panduga Jarugutunnayi, 15va Shatabdamlo, Bhaktula Chintalu Teerchadaniki, Chintachettulo Swayambhuga Avirbhavinchina, Chintala Venkateramanini Kartika Masana Sevinchina Bhaktulu, Tanmayulu Avutunnaru, Indulo Bhaganga, Swami Vari Tiruchi Seva, Veduguga Jarigindi, Sridevi Bhudevi Sameta Swami Varini Andanga Alankarinchi, Tiruchipai Kolavudicharu. Bhaja Bhajantrila Nadama, Puravidhulo, Ureginchero, Bhaktulu Swami Varini Darsinchkuni Tarincharo. Ye Vela Aina, Ye Subhamaina, Munduga Pujinche Adi Daivam, Ganadhyakshudu, Vignadhipati Vinayakudu, A Swami Varu Nelavaina Punya Pradesalu, Sarva Mangalalanu Prasadinche, Adhyatmika Nilayaluga Bhasilutunai. Ala Visakha Sagara Tiramlo Kolavaina Ati Puratana Mandirame, Sri Bellam Ganapati Devalayam. Swayanga Chandrudu Pratishtinchina Ganapati Alayanga Vinitikekkina ee Kshetra Viseshalu Meekosam. Vakratunda Mahakayam Suryakoti Samaprabha Nirvignam Kurume Deva సర్వకార్యేషు సర్వదా అంటూ పార్వతీ తనయుడు విఘ్నాధిపతి వినాయకుణ్ణి లోకం పూజిస్తుంది. ఆ స్వామి దయ ఉంటే సర్వకార్యాలు అవిఘ్నంగా జరుగుతాయని, సంపూర్ణ ఫలం సిద్ధిస్తుందని వేదోక్తి. అందుకే మనం ఏ పని చేపట్టినా ముందుగా గణపతిని ఆరాధన చేస్తాం. అటువంటి ఆ స్వామి అనుగ్రహం నిండుగా మెండుగా లభించే పుణ్యస్థలమే విశాఖ మహానగరంలో అతి పురాతన గణనాథుడి మందిరంగా వినితుకెక్కిన బెల్లం గణపతి ఆలయం. ఇక్కడ స్వామివారిని సాక్షాత్తు చంద్రుడు ప్రతిష్ఠించినట్లు ఐతిహ్యం. ఇంకా చోళరాజుల ఇలవేల్పుగా లంబోదరుడు ఈ క్షేత్రంలో నిత్య పూజలందుకున్నాడు. ఆ స్వామికి మనసారా చిన్న బెల్లం ముక్కను భక్తితో సమర్పిస్తే చాలు, ఇష్ట కామ్యార్థాలు ఇట్టే నెరవేరుస్తాడని భక్తుల నమ్మకం. సాగర తీరంలో అతి ప్రశాంత రమణీయ వాతావరణంలో మత్స్యకారుల నివాసంలో నెలవైన స్వామి నిలయం తొలినాళ్లలో ఆనంద గణపతి ఆలయంగా ప్రాశస్త్యం పొందింది. శతాబ్దాలకు పూర్వమే సాగర తీరంలో వెలసిన శ్రీ వైశాఖేశ్వర బుచ్చి రామలింగేశ్వర స్వామివార్ల ఆలయాలు కాలక్రమంలో సముద్ర గర్భంలో కలిసిపోయాయట. ఆ సమయంలో మానవాళి మనుగడ కోసం లోక కళ్యాణాన్ని కాంక్షిస్తూ స్వయంగా చంద్రుడు ఈ ప్రదేశంలో గణనాథుణ్ణి ప్రతిష్ఠించి ఉపాలయాలలో బుచ్చి రామలింగేశ్వరుణ్ణి, అన్నపూర్ణాదేవిని, శ్రీ సూర్యనారాయణమూర్తిని, సుబ్రహ్మణ్య స్వామిని కూడా ప్రతిష్ఠించి పూజాదికాలు నిర్వహించినట్టు స్థల పురాణం. ఆ తర్వాత కాలంలో చోళరాజుల ఏలుబడిలో దినదిన ప్రవర్ధమానమై విఘ్నేశ్వరుడి మందిరాన్ని ఈ ప్రాంతంలో నివాసముండే మత్స్యకారులు సాగర తీరంలో చేపలు పట్టడానికి వెళ్లే సమయంలో తప్పకుండా దర్శించుకొని ఇక్కడ స్వామిని మొక్కుకొని విజయార్థులై తిరిగి వచ్చే వరకు, అలా వారు వేటకు వెళ్లిన సమయంలో వారి కుటుంబీకులు తమవాళ్లు క్షేమంగా ఇంటికి రావాలని వేడుకుంటూ బెల్లం ముక్కను స్వామికి నివేదించేవారు. ఇలా ఆనంద గణపతి స్వామివారు అనంతర కాలంలో బెల్లం గణపతిగా వినుదుకెక్కారు. నేటికి ఈ ఆలయానికి వచ్చిన భక్తులు స్వామివారికి ఎంతో ప్రీతికరమైన బెల్లం ముక్కను నివేదించి మొక్కులు చెల్లించుకోవడం సంప్రదాయంగా వస్తోంది.
నిత్యం అభిషేకాలు ఆరాధనలతో సందడిగా ఉండే విశాఖ బెల్లం గణపతి ఆలయంలో ఏటా ధనుర్మాసం నెల రోజులు ప్రత్యక్ష నారాయణుడు సూర్య భగవానుడి లేలేత కిరణాలు స్వామివారి పాదాలను స్పృశించడం అపూర్వ ఘట్టంగా పరిడవిల్లుతోంది. ఈ మహాదర్శన భాగ్యాన్ని ఆస్వాదించడానికి దేశ విదేశాల నుంచి భక్తులు పెద్ద సంఖ్యలో సాగర తీరానికి చేరుకుంటారు. కోరిన వారికి కొంగు బంగారమై మనోభీష్టాలను నెరవేరుస్తూ భక్తుల ఆరాధ్య దైవంగా వెలుగొందుతున్న విశాఖపట్నం శ్రీ బెల్లం గణపతి స్వామివారి ఆశీస్సులు సర్వదా సమస్తం మనందరిపై ఉండాలని కోరుకుందాం. ఇప్పుడు ఒక చిన్న విరామం. భక్తులే పాత్రికేయులయ్యే అవకాశం. మీ ప్రాంతంలో వివిధ ఆలయాల్లో జరిగే ఉత్సవాలు, ఊరేగింపులు, ప్రత్యేక పూజలను మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్లో వీక్షించాలనుకుంటున్నారా? ఇందుకు మీకు సదవకాశం కల్పిస్తున్నాం. ఇందుకు మీరు చేయాల్సిందల్లా ఒక్కటే, మీ ప్రాంతాలలో జరిగే ఉత్సవాలు, ఊరేగింపులను, ఆలయాలలో జరిగే కార్యక్రమాలను మీరే స్వయంగా చిత్రించి ఆ దృశ్యాలను మా వాట్సాప్ నంబరుకు పంపడమే. మా వాట్సాప్ నంబర్ 770-26-2228. మీరు పంపే దృశ్యాలలో ప్రసార అర్హమైన వాటిని మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ఆధ్యాత్మిక విశేషాలలో ప్రసారం చేస్తుంది. శ్రీవారి సేవలో తరించడానికి ఇంకెందుకు ఆలస్యం? మీ ప్రాంత ఆలయాల విశేషాలను పంపండి. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. హైదరాబాద్ మహానగరంలోని పలు ప్రసిద్ధ ఆలయాలు కార్తీక శోభతో ప్రకాశించాయి. వివిధ ఆలయాల్లో నిర్వహించిన విశేష పూజల్లో జంట నగరవాసులు పాల్గొని పరవశులయ్యారు. శ్రీ వైష్ణవ సంప్రదాయంలో ఏ కార్యక్రమం జరిగినా శ్రీ శైలేశ దయాపాత్రం అనే ప్రార్థనతోనే ప్రారంభిస్తారు. సాక్షాత్తు శ్రీరంగనాథుడే ఈ శ్లోకాన్ని మనవల మహాముని కోసం అనుగ్రహించారు. వారి తిరునక్షత్రం సందర్భంగా భాగ్యనగరంలో విశేష ఉత్సవాలు జరిగాయి. తిరునగరంలోని శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో శ్రీ వైష్ణవ ఉద్ధారకులు పరమ భాగవతోత్తములైన శ్రీ మణవాల మహాముని తిరునక్షత్రోత్సవం నిర్వహించారు. శ్రీ మణవాల మహాముని ఉత్సవమూర్తిని ఉత్సవ వేదికపై కొలువుదీర్చి అర్చక స్వాములు పంచామృతాలతో అభిషేకం చేశారు. అనంతరం పవిత్ర జలాలతో అభిషేకించి తులసిమాలలతో అలంకరించి మంగళహారతులు సమర్పించారు. హైదరాబాద్ కర్మన్ ఘాట్లోని శ్రీ ఆంజనేయ స్వామి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. కార్తీక మాసం సందర్భంగా స్వామివారికి అర్చక స్వాములు సింధూరం, తమలపాకులు, పువ్వులు, వడమాలలతో విశేషంగా అలంకరించారు. అనంతరం శ్రీ ఆంజనేయ స్వామివారి ఉత్సవమూర్తిని చక్కగా అలంకరించి పూల పల్లకీలు ఊరేగించారు. భక్తులు భజనలు, కోలాటాలు, జై శ్రీరామ్ నామస్మరణతో పల్లకీ సేవ కోలాహలంగా సాగింది. అలాగే మీర్పేటలోని శ్రీ లక్ష్మీ నృసింహస్వామివారి ఆలయంలో విశేషార్చనలు చేశారు. ప్రధాన ఆలయంలో పని పరివేష్టితుడైన స్వామివారికి పువ్వులు, ఆభరణాలు, చందనంతో అలంకరణ చేశారు. గంభీర వదనంతో దర్శనమిస్తున్న శ్రీ నరసింహస్వామివారికి మంగళహారతులు సమర్పించారు. ఇక ముషీరాబాద్లోని శ్రీ శృంగేరి పీఠం వారి శ్రీ జ్ఞాన సరస్వతి అమ్మవారి ఆలయంలో మూల నక్షత్రాన్ని పురస్కరించుకుని సరస్వతి హోమం నిర్వహించారు. మూల విరాట్టుకు అర్చక స్వాములు అందంగా అలంకరించి అర్చనలు చేశారు. యాగశాలలో వేద పండితులచే భక్తులకు జ్ఞానవృద్ధి కోరుతూ శ్రీ సరస్వతి హోమం ఆగమోక్తంగా నిర్వహించారు. అనంతరం ఆలయ ప్రాంగణంలో చిన్నారులకు అక్షరాభ్యాసం చేయించారు. నెల్లూరు జిల్లా నాయుడుపేటలో నెలవైన శ్రీ పోలేరమ్మ తల్లికి ప్రత్యేక పూజలు జరిగాయి. అమ్మవారికి ఉదయాత్పూర్వమే సుగంధ ద్రవ్యాలతో అభిషేకం నిర్వహించి సుగంధభరిత పుష్పాలు, సర్వాభరణాలతో అలంకరించారు. భక్తులు గ్రామదేవతను భక్తి శ్రద్ధలతో సేవించి మొక్కలు తీర్చుకున్నారు. కడపలో కొలువైన శ్రీ కోదండరామాలయ ప్రాంగణంలో రుద్రాభిషేకం ఘనంగా జరిగింది. కోదండరాముని సన్నిధిలో ఉపాలయంగా విలసిల్లుతున్న శ్రీ విశ్వేశ్వర స్వామికి కార్తీక మాసాన్ని పురస్కరించుకుని నిర్వహించిన రుద్రాభిషేకం భక్తులకు ఆధ్యాత్మిక ఆనందాన్ని ప్రసాదించింది. పంచామృతాలు, పరిమళ ద్రవ్యాలతో శివనామస్మరణ చేస్తూ స్వామివారికి అభిషేకం జరిపి సర్వాంగ సుందరంగా అలంకరించారు. భక్తులు స్వామివారిని మనసారా దర్శించి పునీతులయ్యారు. తూర్పుగోదావరి జిల్లా కపిలీశ్వరపురం గ్రామంలోని శ్రీ అగస్తీశ్వర స్వామివారి ఆలయంలో మూలా నక్షత్ర వేడుకలు కన్నుల పండుగగా జరిగాయి. ఇందులో భాగంగా గణపతి పూజ, కలసారాధన చేశారు. అనంతరం అమ్మవారికి వివిధ రకాల ఫలరసాలు, పంచామృతాలతో అభిషేకం చేసి నివేదనలు, హారతులు సమర్పించారు. ప్రకాశం జిల్లా ఒంగోలులో కొలువైన శ్రీ రామాలయంలో నవచండీ రుద్రయాగ మహోత్సవాలు నేత్రపర్వంగా జరుగుతున్నాయి. కార్తీక మాసాన లోక కళ్యాణం కోసం నిర్వహించిన ఈ యాగంలో భాగంగా సుదర్శన యాగం జరిగింది. భక్తులు ఈ యాగంలో పాల్గొని స్వామివారి కృపాకటాక్షాలకు పాత్రులయ్యారు.
కరీంనగర్ గంజ్లో నెలవైన పురాతన శ్రీ వరసిద్ధి వినాయక స్వామివారి ఆలయం భక్తులతో కళకళలాడింది. పవిత్ర కార్తీక మాసాన లంబోదరుని దర్శించుకోవడానికి భక్తులు అశేషంగా ఆలయానికి తరలివచ్చారు. పార్వతీ నందనుడికి నిర్వహించిన ప్రత్యేక అభిషేకాలను భక్తులు మనసారా గాంచి పరవశులయ్యారు. సకల సుందరంగా కొలువుదీరిన స్వామివారిని దర్శించుకున్నారు. ఆలయ ప్రదక్షిణలు చేసి భక్తులు స్వామివారి ఆశీస్సులు అందుకున్నారు. పెద్దపల్లి జిల్లా ఓదుల మల్లికార్జున ఆలయంలో స్వామివారికి అభిషేకం జరిగింది. మంగళహారతులు సమర్పించి భక్తులకు తీర్థప్రసాదాలు అందించారు. గోదావరి నదీ తీరం ఏకాదశ రుద్రుల లక్ష రుద్రాభిషేక మహోత్సవంతో భక్తి చైతన్య దీప్తుల ప్రవాహంతో భక్తులకు ఆధ్యాత్మిక ఆహ్లాదాన్ని పంచింది. కార్తీక మాసంలో మహాశివుడి ఆరాధన సర్వశ్రేష్టం. విశేషించి రుద్రాక్షల అర్చన అభిషేకాలు సంపూర్ణ ఫలసిద్ధిదాయకమని కార్తీక పురాణం తెలియజేస్తోంది. ఇందులో భాగంగా పశ్చిమ గోదావరి జిల్లా కోడూరు గ్రామంలో ఏకాదశ రుద్రులకు 11 లక్షల రుద్రాక్షలతో అత్యంత శోభాయమానంగా జరిగిన మహాభిషేక మహోత్సవం భక్తులను పరవశులను చేసింది. 15 అడుగుల భారీ మహారుద్రాక్ష శివలింగానికి 11 రకాల విశేష ద్రవ్యాలతో అభిషేకం నిర్వహించారు. ఈ సందర్భంగా జరిగిన గోపూజ, సుందరకాండ, రుద్ర, చండీ పారాయణాలలో భక్తులు పెద్ద సంఖ్యలో పాల్గొని తరించారు. అభిషేక ప్రాంగణంలో ఏర్పాటు చేసిన ద్వాదశ జ్యోతిర్లింగాలను భక్తులు దర్శించుకుని కార్తీక దీపారాధనలు చేశారు. చిత్తూరు జిల్లా నేంద్రకుంటలోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో వార్షికోత్సవాలు కన్నుల పండుగగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వరుడికి శేషవాహన సేవ వేడుకగా జరిగింది. సర్వాలంకార శోభితులైన స్వామి అమ్మవార్లు శేషవాహనంపై వేంచేసి ఆలయ మాడవీధుల్లో మనోహరంగా ఊరేగుతూ భక్తుల హారతులు అందుకున్నారు. కర్నూలులోని మంత్రాలయం శ్రీ రాఘవేంద్ర మఠంలో రుద్రాభిషేకం వేదోక్తంగా జరిగింది. ముందుగా అహోబిల శ్రీ లక్ష్మీ నరసింహస్వామి వారికి విశేష పూజలు జరిపారు. అనంతరం మహాదేవుడికి పంచామృతాలతో వైభవంగా రుద్రాభిషేకాన్ని పూర్తి చేసి కర్పూర హారతులు సమర్పించారు. పవిత్ర కార్తీక మాస శుభవేళ పావన గోదావరి తీరం గోవిందనామ స్మరణతో పులకించింది. పశ్చిమ గోదావరి జిల్లా కొవ్వూరులోని గోష్పాద క్షేత్రం వద్ద టిటిడి ఆధ్వర్యంలో గోదావరి హారతి కార్యక్రమం కన్నుల పండుగగా జరిగింది. టిటిడి దాస సాహిత్య ప్రాజెక్ట్ ఆధ్వర్యంలో కన్నడ సంగీత భక్త శ్రేష్ఠుడు పురంధర దాస విగ్రహాన్ని ఏర్పాటు చేయనున్నారు. ఈ సందర్భంగా నిర్వహించిన గోదావరి హారతి కార్యక్రమం ఆహ్లాదకరంగా సాగింది. ప్రత్యేకంగా తీర్చిదిద్దిన వేదికపై శ్రీదేవి భూదేవి సమేత శ్రీనివాసుడి ఉత్సవాలను కొలువుదీర్చి విశేష ఆరాధనలు నిర్వహించారు. అనంతరం శాస్త్రోక్తంగా స్వామి అమ్మవార్లకు గోదావరి నదీమ తల్లికి మహామంగళ నీరాజనాలు సమర్పించారు. ఈ కార్యక్రమంలో రాజమండ్రి ఎంపీ మురళీమోహన్, మంత్రి టిఎస్ జవహర్, దాస సాహిత్య ప్రాజెక్ట్ ప్రత్యేక అధికారి ఆనంద తీర్థాచార్యులు, భక్తులు పాల్గొన్నారు. భాగ్యనగరం కార్తీక మాసం మంగళవారం రోజు ఆధ్యాత్మిక కార్యక్రమాలతో శోభాయమానంగా దర్శనమిచ్చింది. సికింద్రాబాద్ స్కందగిరిలో శ్రీ వల్లీ దేవసేన సమేత సుబ్రహ్మణ్య స్వామి వారికి పంచామృతాలు, పరిమళ భరిత ద్రవ్యాలతో నయన మనోహరంగా అభిషేకం నిర్వహించారు. అభిషేకానంతరం షణ్ముఖనాథుడిని ఉభయ దేవేరి సమేతంగా బంగారు పీఠంపై సర్వాలంకార శోభితంగా కొలువుదీర్చి భక్తులకు దర్శన భాగ్యం కల్పించారు. భక్తులు ఆలయ ప్రాంగణంలో దీపాలు వెలిగించి స్వామివారిని దర్శించుకున్నారు. ఇక బషీర్బాగ్ లోని శ్రీ కనకదుర్గ నాగలక్ష్మి అమ్మవార్ల ఆలయంలో రాహుకాల పూజలు వేదోక్తంగా జరిగాయి. ఇందులో భాగంగా అమ్మవారి దర్శనానికి బారులు తీరిన భక్తులు ఆలయ ప్రాంగణంలో కార్తీక దీపాలను వెలిగించి రాహుకాల పూజల్లో పాల్గొన్నారు. భక్తులు వెలిగించిన దీపాల కాంతుల్లో అమ్మవార్ల ఆలయం దేదీప్యమానంగా దర్శనమిచ్చింది. ముషీరాబాద్ లోని శ్రీ జ్ఞాన సరస్వతి దేవి ఆలయంలో లోక కళ్యాణార్థం లక్ష్మీ హోమాన్ని నిర్వహించారు. భక్తులు భక్తి ప్రపత్తులతో లక్ష్మీ హోమంలో పాల్గొని శ్రీ జ్ఞాన సరస్వతి దేవి దర్శనం చేసుకున్నారు. విశాఖ మహానగరం చింతల అగ్రహారం శ్రీ గౌరీ పరమేశ్వరుల దివ్య దర్శనంతో ఆధ్యాత్మిక కాంతులను వెదజల్లింది. ఏటా కార్తీక మాసంలో 10 రోజుల పాటు ఈ ప్రాంతంలో ఆది దంపతుల నగరోత్సవం వేడుకగా నిర్వహించడం సంప్రదాయం. ఈ సందర్భంగా భక్తులు గౌరీ పరమేశ్వరుల విగ్రహాలను తలపై మోసుకుంటూ భజనలు, కోలాటాలు, డప్పు వాయిద్యాలు, సంప్రదాయ నృత్యాలతో పురవీధుల్లో ఊరేగించారు.
రాష్ట్ర ప్రభుత్వం ఆధ్వర్యంలో దివ్య దర్శన తీర్థయాత్ర సందర్శన కార్యక్రమం ఉత్సాహంగా జరుగుతోంది. అర్హులైన దిగువ మధ్యతరగతి భక్తులు ఈ సదావకాశాన్ని వినియోగించుకుని సంతృప్తికరంగా దైవ దర్శనం చేసుకోగలుగుతున్నారు. ఈ నేపథ్యంలో నెల్లూరు జిల్లా పొదలకూరు శ్రీ విఘ్నేశ్వర శివాలయం నుంచి ప్రారంభమైన దివ్య దర్శన యాత్ర బస్సులలో దాదాపు 200 మంది భక్తులు రాష్ట్రంలోని పలు పుణ్యక్షేత్రాల సందర్శనకు బయలుదేరారు. తిరుపతి రాష్ట్రీయ సంస్కృత విద్యాపీఠంలో 2 రోజుల పాటు జరగనున్న జాతీయ సదస్సు ప్రారంభ కార్యక్రమం బుధవారం ఉదయం ఘనంగా జరిగింది. ఈ సదస్సులో జగన్నాథ చైతన్య దర్శనం, జయదేవ సాహిత్యం అనే అంశాలపై చర్చించనున్నారు. ముఖ్య అతిథులు సంస్కృత విద్యాపీఠం ఉపకులపతి మురళీధర శర్మ, ఇస్కాన్ అధ్యక్షులు రేవతి రమణదాసులు కీలకోపన్యాసం చేశారు. ఈ కార్యక్రమంలో విద్యాపీఠం అధ్యాపకులు విద్యార్థులు పాల్గొన్నారు. కాశీ మహాక్షేత్రంలో నాగుల చవితి ఉత్సవాలు వైభవంగా ముగిశాయి. 3 రోజుల పాటు జరిగిన ఈ ఉత్సవాలలో భాగంగా ఆఖరి రోజున కాళీయ మర్దన పురాణ ఘట్టం అత్యంత రమణీయంగా జరిగింది. పవిత్ర గంగాతీరంలోని అస్సీ ఘాట్లో శ్రీకృష్ణ బలరామ గోపిక వేషధారణలతో చిన్నారులు కాళీయ మర్దన వేడుకను అత్యద్భుతంగా ఆవిష్కరించారు. భక్తులు పెద్ద ఎత్తున ఈ మనోహర దృశ్య కావ్యాన్ని వీక్షించి పునీతులయ్యారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమలలోని నాదనీరాజనం వేదికపై బుధవారం స్వరలయ సమర్పణం కార్యక్రమం జరిగింది. తిరుపతికి చెందిన ఎం సుధాకర్ బృందం ప్రదర్శించిన స్వరలయ సమర్పణం భక్తులను విశేషంగా ఆకట్టుకుంది. తిరుమలలో శ్రీవారి దర్శనం, గదుల ఖాళీలు, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటివరకు 61,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. 20 కంపార్ట్మెంట్లలో భక్తులు శ్రీవారి దర్శనం కోసం వేచి ఉన్నారు. శ్రీవారి సర్వదర్శనానికి 5 నుంచి 6 గంటల సమయం పడుతోంది. దివ్య దర్శనానికి భక్తులను నేరుగా అనుమతిస్తున్నారు. తిరుమలలో 120 గదులు ఖాళీగా ఉన్నాయి. అలిపిరి మార్గంలో భక్తుల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. ఇక తిరుమల వాతావరణం. గరిష్ట ఉష్ణోగ్రత 25 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 16 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రేపు ఉదయం 9 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.